มีอย่างอื่นเป็นตัวเสริมตัวแทรกเป็นบันได เหยียบยาก อย่างเช่นว่า ทาน เห็นบ่ล่ะ อย่างเช่นทานเป็นตัวเสริม หรือหมู่พระสงฆ์เฮามื้อนี้ก็มีการหลายอย่างเลย ต้อนรับอาคันตุกะมั่ง หรืออุปัฏฐากครูบาอาจารย์มั่ง ทำกิจของสงฆ์ในการปัดกวาดตากมัน หลายอย่าง ดูแลความปลอดภัย นี่แหละ หลายอย่างอยู่ รับบาตร ส่งบาตร เช็ดบาตร มัน ของพระเฮาก็ดี หรือบางทีก็มีกิจกรรมในการก่อสร้างก็มีอยู่ นี่จั่งซี้ ก็บ่แม่นว่าสิเอาอย่างเดียวหรอก คือตัวจริงมันก็แบบนี้ ที่พวกเฮาเป็นเฮ็ดอยู่เดี๋ยวนี้ก็ดี การก่อสร้าง ของบางอย่าง ขุดดินฟันไม้ มีภาคของเขียวจั่งซี้ มันก็มีข้องดเว้นอยู่ดอก สมมุติไปอยู่ผู้เดียว ไปอยู่ป่า ต้นไม้มันล้มลงมาทับกุฏิเด้ สิให้ผู้ใดตัดให้ ถ้าบ่มีคน ก็ต้องตัดเอง หรือมันมี แต่เขาบ่อาจสามารถเฮ็ดได้ ก็ต้องตัดเอง เพิ่นก็ลดหย่อนลงมาให้อยู่ รู้จักบ่ ก็บ่แม่นว่าสิอาบัติลดดอก แม่นบ่ล่ะ หาอ่านเบิ่งแหน่เด้อเว้ย ไปก็ดีเนาะ น้ำ จับกินเองได้ตลอดเวลา น้ำ แม่นบ่ล่ะ นี่ โอ้ มันตะรอประเคน ของที่ประเคนนี่ต้องกัปปิยะ จั่งซี้ก็อย่างหนึ่ง ของประเคนคืออาหาร ถ้ามันผู้อื่นมาแตะแล้ว ก็ต้องให้ประเคนใหม่ เพราะว่าอย่างเช่นฆราวาสแตะแล้ว ต้องประเคนใหม่เด้ อันนี้คือเฉพาะอาหาร เจ้าของเก็บได้ไม่เกิน 7 วัน ก็อย่างหนึ่ง ของขบของเคี้ยว อิหยังต่างๆ หรืออิหยังบ่ พวกน้ำอัฐบาล ผลไม้แปดอย่าง จั่งซี้ มะม่วงก็คั้นเป็นน้ำ ลิ้นจี่ก็คั้นเป็นน้ำ ลำไยคั้นเป็นน้ำ จั่งซี้นะ หมากสมอ หมากมะขามป้อม จั่งซี้นะ แล้วก็หมาก เขาเอิ้นหยัง พวกเล็กๆ นี่ก็คั้นเป็นน้ำนั่นแหละ นั่นแหละอย่างหนึ่ง แต่ว่าเฮานี่ขี้คร้านเฮ็ดบ่กินแม่งเลยล่ะ แล้วก็บ่ให้ผู้ใดอันเอามาอีก บอกขี้คร้าน คร้านกินเนาะ มื้อหนึ่งกินน้ำ ไปกินส่ำใด บ่พอขวดได้มื้อหนึ่งนะ นั่นแหละ สิไปสาหยังกับน้ำเสริม น้ำเติมแนวจั่งซั้น มันบ่สนใจซ้ำ บอกว่าบ่ให้มี บ่อยากให้มีเลย ปานะ ปาเนะ ปานะแปลว่ายาไส้ แก้บรรเทาความหิวอย่างหนึ่ง เอาว่าปานะ ปรมัตถ์นี่บ่ให้มีเลย เดี๋ยวสิตำบักหุ่งปรมัตถ์ว่ะ บ่ให้มี อย่าเฮ็ดมา พวกสาหร่ายที่เขาว่าละลายในปากได้ กูบ่เห็นแม่งไปละลายดอก มันก็หยำปวดๆ โลด ม้วนใส่ถุงบักใหญ่บักใหญ่เนาะ เป็นปึกเป็นปึก หยำวางๆ อยู่ มันก็เป็นอาหารคือเก่านั่นแหละ มันบ่ได้เป็น บางคนก็เข้าใจว่าเป็นของละลายในปาก เม็ดทานตะวันนี่ก็บ่ให้กินเด้ ข้าวคักๆ เลยก็เลย เม็ดทานตะวัน พวกสาหร่ายเถ้าแก่น้อยอิหยังนั่นนะ พวกจั่งซี้ก็บ่ให้มี ก็เลยตัดถิ่มไปเลยซะ คำว่าปรมัตถ์ปรมัตถ์นั่นน่ะ แม้กระทั่งปานะก็ยังบ่ให้มี เนี่ย แต่ว่ามันก็ลอยให้กันอยู่หั่น มันคล้ายๆ กับน้ำหมากตูม น้ำหมากตูม น้ำอิหยังที่ น้ำหมากตูมนี่ลดฮอร์โมนเพศได้ เพิ่นอนุญาต เข้าใจบ่ล่ะ ลดฮอร์โมนเพศได้ในกายนี่แหละ แต่ว่ามันก็บ่ลดใจคือเก่าล่ะ หา ลดกายอยู่ แต่ว่าใจมันบ่ลดนะ เนาะ ผู้ใดงามมาแม่งกูเอาเบิด จั่งซั้นล่ะ งามบ่งามบ่ได้แม่นงาม ขึ้นอยู่กับความพอใจนั่น จั่งซั้น จั่งว่า ที่ว่าปฏิบัติธรรม ปฏิบัติธรรมก็บ่แม่นว่าเฮา มันเป็นชื่อของมันซื่อๆ ความจริงคือสละความเห็นแก่ตัวเด้ สละการเห็นแก่ตัว สละว่าอันนั้นนี่ เฮาเป็นเจ้าของมัน ข้าวกูน้ำกู อาหาร ยารักษาโรค ที่อยู่อาศัย และเครื่อง นุ่งห่มเนาะ ตลอดกุฏิวิหารมื้อนี้แหละ เฮาก็สละตัวเป็นเงิน ตัวเป็นไม้ หรือตัวเป็นสังกะสี หรือตัวเป็นอิหยังที่มันมีอยู่แล้ว มื้อนี้แหละเป็นเครื่องสนับสนุนกองหนุน เป็นเครื่องสนับสนุน บ่แม่นว่าสิมาเฮ็ดอยู่อย่างเดียวนะ ทุกๆคนนั่นแหละ แม้กระทั่งการระลึกนึกถึงพระเจ้า การมากราบพระ กราบเพราะว่าหยัง ประเพณีบ่ หรือสืบต่อทำตามๆกันบ่ ก็บ่แม่น ที่เฮากราบ เฮาเห็นพระพุทธรูป พุทธเจ้า เฮากราบระลึกพระพุทธรูป ถ้าสิเว้าแบบเป็นดุจดังว่า หลอดไฟ เข้าใจบ่ล่ะ แต่สิ่งที่เฮากราบระลึกนึกถึงคือแสงไฟ หมายถึงธรรมะที่พระองค์แสดงที่ตรงนี้เด้ เมตตาที่พระองค์แสดง กรุณาที่พระองค์ช่วยเหลือสรรพสัตว์อยู่เด้ บ่แม่นเฮากราบเอาความขลังความศักดิ์สิทธิ์เด้ ที่เฮาว่าเฮามากราบ เป็นหยัง เวลาเฮาระลึกนึกถึงพระพุทธเจ้า ด้วยความบริสุทธิ์ใจของเฮาเอง ด้วยความจริงใจ บ่แม่นระลึกเพราะว่าให้เพิ่นมาปกป้องคุ้มครองเด้ ระลึกลักษณะว่าเป็นสิ่งศักดิ์สิทธิ์ แม่นบ่ล่ะ เอิ้นว่าระลึกถึงการปกป้องคุ้มครอง ที่จริงถ้าเฮาระลึก เฮาเห็น เฮามีเหรียญของพระพุทธเจ้า เป็นพุทธรูปห้อยคออยู่นี่ เฮาห้อยไว้นี่ หมายถึงว่าเฮาระลึกนึกถึงพระธรรมคำสอนนั่นเอง ระลึกถึงคุณที่พระองค์สละตัวเองสร้างบารมีต่างๆ เพื่อสิเป็นตัวอย่าง เป็นแบบ เป็นนิติ ให้สัตว์ทั้งหลาย ให้คนทั้งหลาย เอาแบบอย่างพระองค์ แล้วก็นำเอาอริยสัจสี่ ปฏิจจสมุปบาท พวกนี้มาแสดงให้เฮาระลึกถึงตรงนี้เด้ เฮากราบนะ เวลาเฮาถืกเหตุการณ์เฉพาะหน้า ที่มีอันตรายจังซี้เนาะ เฮานึกถึงพระพุทธเจ้าปุ๊บ บ่แม่นตัววัตถุนั่นเด้ บ่แม่นตัววัตถุ บ่แม่นตัวพระ ที่เป็นเหล็ก ที่เป็นแก้ว ที่เป็นรูปเหมือนเด้ ตัวธรรม ตัวบารมี ตัวเมตตาบารมีอยู่เด้ เป็นตัวมาปกป้องคุ้มครองเฮา เหมือนกับเฮาไปมอบกายถวายชีวิตให้แล้วนะ หมดใจแล้วจังซี้นะ ตัวนั้นเด้ที่เป็นตัวแผ่คุ้มครองเฮาเอง เป็นรูปพระสงฆ์ก็ตาม ที่เอารูปไปติดหน้ารถ หรือเป็นรูปเหมือนเพิ่น เฮาบ่ได้เอาไปเพราะว่าขลัง เพราะว่าศักดิ์สิทธิ์เด้ เฮาเอาไประลึกนึกถึงคำสอน คำบอก คำเตือน เฮาเอาไประลึกถึงว่า ถ้าบ่มีพระสงฆ์ทั้งหลายเหล่านี้ เป็นผู้สืบธรรมคำสอนของพระพุทธเจ้ามาเนี่ย เฮาคือสิมืดบอดตลอดเนาะนะ เฮาระลึกถึงคุณอันหาประมาณบ่ได้ อัปปมาโณ พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ ปวารวันตานิ สิลิง สัปปานิ อหิ วิชชิกา สัตตปัฏฐี นานาภิ สรภู มุสิกา กตา เม รักขา กตา เม ปริตตา ปฏิกกมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง เฮาระลึกถึงคุณของพระพุทธเจ้า ที่มีเมตตาหาประมาณไม่ได้ ที่โปรดสั่งสอนเวไนยสัตว์ทั้งหลายให้รู้ โดยอาศัยความจริง โดยเอิ้นว่าธรรม ความจริงที่พระองค์ได้ตรัสรู้ หรือประสบการณ์จริงของพระองค์เองมา แล้วเฮาก็ระลึกถึงพระสงฆ์สาวก ผู้สืบธรรมคำสอน น้อมนำคำสอนของพระพุทธเจ้า ธรรมสงฆ์ หาประมาณบ่ได้ หาที่สุดบ่ได้ นั่นแหละ บุคคลผู้ใดระลึกนึกถึงพระพุทธเจ้า นั้นจะเป็นรูปเหมือน เรียกว่าล่ะ พระพุทธรูป หรือพระสงฆ์ นั้นจะเป็นรูปเหมือน หรือสังฆรูป จังซี้ ก็หมายถึงว่าตัวธรรมคือแสงสว่างต่างหาก ก็คือพระเมตตา พระกรุณา นี่เด้ เป็นตัวออกมาปกป้องคุ้มครองเฮา คือเฮากำเหรียญไว้ปั๊บ นึกถึงหน้าพระสงฆ์องค์นั้นก็ซ่าง เมตตา หรือแสงแห่งธรรมของเพิ่นพี้เด้ ไปปกป้องคุ้มครองเอาเอง เอิ้นว่าเป็นอำนาจแห่งพระรัตนตรัย เข้าใจบ่ล่ะ อำนาจแห่งเมตตา หาประมาณบ่ได้ ในพระพุทธ ในพระธรรม ในพระสงฆ์ ตัวนั้นต่างหากที่เป็นตัวไปคุ้มครองเฮา บ่แม่นเฮาใช้เพิ่นเด้ แต่ว่าเฮาระลึกนึกถึงแหม ส่วนมากเฮาสิใช้เพิ่นเนาะ คุ้มครองผู้ข้าเด้อ ใส่เพิ่นเด้นั่น เฮานึกถึงเอานี่ พุทธเจ้าสั่งสอนเอาไว้แล้ว อนิจจัง ทุกขัง อนัตตา ทุกคนเกิดมาก็แก่ตายเท่านั้นล่ะวะ มีแต่ความเกิดดับเท่านั้นแหละ เอา มันจะเกิดหยังขึ้นก็เกิด ตาเฮาอาจสินึกจดจำถึงภาพพระพุทธเจ้า ถึงภาพพระสงฆ์ที่เฮาเคารพนับถือ บ่ถึงคราวตายมันก็ตายดอก แต่แม่นถึงคราวตายก็ไปดี เข้าใจบ่ล่ะ ถ้าถึงคราวตายก็ไปดี สวรรค์พรหมโลกเป็นต้น นั่น อันเด้ก็ถึงคราวตายก็ดี อำนาจธรรม สิ่งที่เพิ่นสั่งสมมาเนี่ย ก็เพื่อว่า คือแสดงธรรมอยู่ตอนนี้ บ่ได้หวังว่าผู้ใดสินำลาภสักการะมา บ่ได้หวังว่าสิมีชื่อเสียง แม่นบ่ล่ะ หวังว่าทุกคนสินำคำสั่งสอนอันนี้ไปปฏิบัติตัวเอง แล้วก็นำพาตัวเองให้พ้นออกจากความหลง ให้พ้นออกจากตัณหา ให้พ้นออกจากอุปาทาน บ่ได้แสดงเพื่อลาภสักการะ บ่ได้แสดงเพื่อล้มล้างลัทธิหรือบุคคลผู้ใดผู้หนึ่ง แม่นบ่ล่ะ จั่งซี้เด้ มันคนละอย่างกันเด้ เพิ่นเลยเอิ้นว่าแสดงด้วยเมตตา หวังทุกคนได้นำหลักธรรมอันนี้ไปเป็นที่พึ่งของเจ้าของเอง นั่นแหละ เวลาเฮาระลึกนึกถึง ก็เลยว่า คือพระพุทธรูปเป็นคือดอก เฮาเปรียบเทียบว่าเป็นคือหลอดไฟซื่อๆ ที่บ่ทันมีแสง มีแสงได้เพราะว่าเฮาระลึกถึงคุณของเพิ่น เฮานี่เป็นเชื้อกระแสไฟ เข้าใจบ่นี่ ไปน้อมเข้าไประลึกถึงสิ่งที่เพิ่นสั่งสอนและแสดง นี่จั่งเป็นแสง เข้าใจบ่ล่ะ แสงนี่คือตัวเฮาเองที่เฮาไปนึกถึงตรงนั้น แต่ถ้าเฮาไปนึกถึงคือใช้เพิ่นมาคุ้มครองกันผีให้จั่งซี้ หรือให้ชนะอันนั้นอันนี้จั่งซี้ อันนั้นบ่แม่น บ่ถูกต้อง เป็นมิจฉาความเห็น มิจฉาทิฏฐิ เป็นความเห็นผิดต่างหากเด้อ ถ้าสิระลึกนึกถึงนั่นน่ะ นั่นแหละ มันก็แคล้วคลาดปลอดภัยได้อยู่ดอก แต่พอถึงคราวตาย ถ้าถึงคราวตายก็ไปดีเด้ล่ะ เป็นคือกำกวม แต่พอถึงคราวตาย ถ้าบ่ถึงคราวตาย บ่เป็นหยังเลยเด้ สิบอกให้ บ่เป็นเลย แต่ขนาดว่าถึงคราวตาย บาดเจ็บนิดหน่อย นั่น บ่กำกวมเด้บาด บาดเจ็บนิดหน่อย นั่นคือถึงขั้นตายเลยล่ะ แต่มันทันได้ถึงเวลาและสมควรตาย แต่ว่า เพราะคนผู้นั้นน่ะ กระแสไฟแห่งธรรม ไฟแห่งธรรม หมายถึงแสงสว่างแห่งธรรมของผู้นั้นบ่ทันเต็ม ถือว่าถ้าเต็มถึงขั้นพรหมโลกได้แล้ว ตายก็ตายไป แล้วก็ หรือบางคนถึงขั้นเต็ม ถึงขั้นบรรลุอันนั้นอันนี้ โสดา เดาไปก็บรรลุไปนะ ถึงอรหันต์หมดละนะ จั่งซั้น วันนี้พระเมตตา ที่ความบริสุทธิ์ใจของคนที่ระลึกนึกถึง คำว่าพระเมตตาของพระพุทธเจ้าที่สั่งสมไว้ หรือธรรมะที่เพิ่นแสดงไว้ ตัวนั้นแหละจะเป็นตัวคุมตามความเป็นจริง เพราะว่าเฮาระลึกถึงเพิ่น ซาบซึ้งในคำสอน ซาบซึ้งในแนวทางที่เพิ่นให้เฮานะ นั่นแหละ เฮาเลยเป็นแสงสว่างในตัวเอง ได้ยินอยู่ว่าจงเป็นตะเกียงของตัวเอง จงจุดตะเกียงไว้ในใจของตนเอง ก็คือคำสอน ก็คือธรรมนี่เอง แสงสว่างใดเสมอด้วยปัญญาน่ะ แม่นบ่ล่ะ ไม่มี ก็คือคำสอนนั่นแหละ นั่นแหละ มันเป็นความจริงที่อยู่ในนี่ แม้สิ่งที่ปกปักรักษาอีกอย่างหนึ่งโดยบ่ต้องไปเรียก พวกเทวดาอินทร์พรหมเขาสิรักษาเองดอก ผู้นี้บ่ทันสมควร ผู้นี้สิมีประโยชน์ต่อโลกต่อใบนี่ เขาก็ปกป้องเอง โดยที่เขาบ่เรียกร้อง นั่นแหละ ตั้งแต่เว้า สิแสดงมาแต่ละมื้อ ถ้าพวกเจ้าเอิ้นเทวดามาซอยอยู่บ่ บ่เอิ้นไผ แต่คนก็บ่เอิ้น เนาะ มีแต่ด่า เทวดาก็ด่า คนก็ด่า แม่นบ่ซั่น บ่ด่าแต่หมา ก่อนบ่รู้เรื่อง ยามสติกยิงเลย บ่ด่าแต่ยามสติกยิงเลย ลักษณะนั้น นั่นแหละ แต่ว่าคำว่าการปฏิบัติธรรม การปฏิบัติธรรมมันเป็นชื่อมันเนาะ ความจริงคือการเข้ามาละความเห็นแก่ตัว หลายๆ อย่าง คือคนมานี่ล้างถ้วยล้างจาน ละความเห็นแก่ตัว แม่นบ่ล่ะ ล้างถ้วยล้างจาน ปัดกวาดเช็ดถูศาลงศาลา ใบไม้ หรือเก็บขยะต่างๆ ให้ผู้ละคนเห็นแก่ตัวเด้ บ่ได้ปล่อยปละละเลยนะ ล้างถ้วยล้างจาน เช็ดนั่นถูนี่ จนจัดระบงระเบียบ หรือแม้กระทั่งการแนะนำจังซี้นะ การแนะนำ สมมุติว่ามีคนมาถามหาอันนั้นอันนี้ เฮาก็แนะนำแบบนั้น ขอให้แนะนำด้วยความจริงใจเด้ แต่ว่าบ่แฝงไปด้วยว่าตัวเองเป็นผู้รู้ บ่ได้แฝงด้วยหวังอันใดอันหนึ่งนะ แล้วแต่ว่ามันหลายอย่างอยู่เด้ ตลอดทั้งลดหรือสละตัวเองลงรับใช้ผู้อื่นได้ เบิดความเห็นแก่ตัว เบิดใจเลย ยังพาเฮ็ดอยู่เดี๋ยวนี้แหละ มันก็จ่อย มันยังล่ม หมู่เขาอีแหล่มันก็หลายๆ คนนั่นแหละ ที่เขามา พาปลูกต้นไม้ พาปลูกบักหุ่ง ปลูกบักลิ้นจี่ ปลูกบักลำไย ปลูกบักไฟ ปลูกหมากมี่ โอ้ สุแนวอยู่เด้เนาะ มะเฟืองมะไฟ ไชโยโหเฮวอยู่เด้เนาะ เบิดทุกอย่างเลยที่เฮาปลูกนี่ ผู้ใดมาถึงฤดูของผลไม้อันนั้น ก็เก็บหาย บักหุ่งมีตลอด บักหุ่งถ้าหดน้ำเด้ มีตลอด บักหุ่ง หมาก คนรู้จักตลอด ตำบักหุ่งเนาะ บ่แปลก็ได้ดอก เริ่มมีความการศึกษากันมาจักหน่อยแล้ว หมากม่วง หมากมี่ ลิ้นจี่ ลำไย ขนุน ม่วง หมากมี่ ลิ้นจี่ ลำไย หมากมี่กับขนุนอันเดียวกันนั่นแหละ ว่ามันโกงซื่อ หมากไฟ หมากเฟือง ปลูกเบิดซุแนว เวลาหมากพริก บอก ยายจ่อยเดี๋ยวนี้หมากพริกดก บ่มีผู้ใดมาเก็บกิน จ่ม ดี ก็จังซี่ จักว่า หมากเขือก็บ่มีผู้ใดมาเอาไปกิน มันดกโพด หมากเขือ พริก หลายๆ อย่างใน หลายๆ หมากนี่แหละ คือปลูกไว้ คืออยากให้คนเอาไปกิน อยากให้คนเอาไปกิน อันนั้นเอิ้นว่าสละออกแล้วทางใจ จักว่าล่ะ แต่สิเหลืออยู่อันหนึ่ง ถ้าถืกผู้บ่ถืกใจ แต่มันกินหน้าอีห่านั่น แม่มันเป็นตาซัง ตาซัง นี่ อันนี้ต้องสละ เข้าใจว่าล่ะ ตระกูลมันจังซั่นจังซี่ เว้าไหลไปเลยได้ว่า ยาวไปเลย จักว่าล่ะ ต้องตัดออกได้มัน ตัดออก จึงจะเรียกว่า เฮาต้องสละความเห็นแก่ตัว หรือความเห็นส่วนตัวออกให้ได้ โอ้ มันธรรมดาเด้ ความสละหมู่นี้ เพราะว่ามันเป็นสิ่งที่ฝังแน่นอยู่ในใจ เฮาต้องถอนตะปูออกให้มันได้เนาะ ตะปูแห่งความปฏิฆะอาฆาตบาดหมาง พวกนี้ มันเฮ็ดแม่งแนวใด เฮาก็เฮ็ดดีกว่ามันก็ได้ตั๊ว หยังวะเนาะ มาดี ก็แนะนำสิ่งที่ดีๆ ให้ มาร้าย ก็แนะนำสิ่งที่ดีๆ ให้ แน่ มาดีก็เอาบุญให้ มาร้ายก็เอาบุญให้ แต่จักสิเอาจั่งใดแล้วเนาะ ผู้ใดกล่าวตู่ใส่ร้าย กูหั้นกว่าเก่าอีก มีกำลังหลายกว่าเก่าอีก แม่นบ่ซั่น คำสรรเสริญเป็นดุจดั่งยาพิษ คอยริดรอนความสามารถของตนเด้อ คำนินทากล่าวตู่ใส่ร้าย นั่นแหละคือยาชูกำลัง รู้สึกว่ามันมีพลัง เรียกว่า ถ้าบ่มีเรื่องกูเหงา ถ้ามีเรื่องนี่ ไคแด่ รู้สึกว่าชีวิตชีวานี่กระปรี้กระเปร่าขึ้น สดชื่น เนาะ จั่งซั้นตั๊ว บ่ออกกำลังร่างกายสิแข็งแรงบ่ บ่มีแนวทิ่มแทงสิเกิดปัญญาบ่ จักว่าอีพ่อใหญ่บัวเพิ่นว่าจั่งใด นั่นแหละหินลับปัญญา ปัญญาเด้นะ จั่งซั้นเด้ล่ะ เพิ่นว่าหินลับปัญญาเด้ ตำหนิมา กล่าวตู่มา ใส่ร้ายมา เราจะแก้ไข แก้ไขเฮาพี้เด้ แต่ว่าล่ะ แก้ไขแบบใด แก้ไขไปในทางที่ให้มันดี มันสูงส่งกว่าเขา แต่ทำร้ายมา แล้วก็ต้องปกป้องตัวเองคือกัน จั่งซั้นตั๊ว หลายอย่างอยู่ดอก ทุกคนที่เข้ามาอยู่ในนี่ก็ต้องเป็นนักเสียสละทั้งหมดเด้ เฮาละความทุกข์ เฮาละความบ่พอใจ เฮาละความบ่ได้ดังใจทางบ้านมาแล้ว บางคนก็เลิกกันกับผัว บางคนก็เลิกกับเมียเนาะ บางคนก็ซังอันนั้นซังอันนี้ บ่ได้ดังใจ หนีมาวัด ถ้ามาละนี่ก็มาละความคิดเห็นส่วนตัวนำเด้อ แม่นบ่ล่ะ ตัวมาลองมาสละ การสละกำลังกายเจ้าของเอง สละความคิดเห็นของเจ้าของเอง ในความเห็นแก่ตัว แล้วมารับใช้ผู้อื่น ลองมาเฮ็ดทำอะไรเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทน ดูมั่ง นี่ จะขมุกขมุม ตะกี้ขมุกขมุม หาอยู่หากินแต่เจ้าของ โอ้โห ปลูก เฮ็ดไร่เฮ็ดสวน เฮ็ดปลูกข้าวปลูกไร่ปลูกนา ไถนาไถนา ไผสิสู้กู เนาะ นั่นแหละความเห็นแก่ตัว ขมุกขมุม เอางมงมอยู่แต่เจ้าของ บ่เคยได้โม่หัวขึ้นมาเบิ่งโลกภายนอก เรียกว่า ตั้งแต่ตื่นขึ้นคิดหาแต่เงินแต่ทองนั่นแหละ ในตัวเอง ในครัวตัวเองนั่นแหละ เข้าใจบ่ล่ะ เลยบ่รู้จักคำว่าใช้ชีวิตแบบมัชฌิมาเป็นแบบใด ตื่นเช้าขึ้นกูบ่คบบ่ค้าไผ กูก็บ่แม่นคนเลว เข้าใจบ่ คือบ่ไปรังแกข่มเหงเบียดเบียนไผดอก บ่ไปลักไปปล้นจี้ไผดอก แต่กูมั่วๆ เอาแต่ครอบครัวกูนี่แหละ ตั้งแต่เดิกๆ พู้น ไปแล้ว ไปไร่ไปสวน ผู้ใดก็ฮ้องใส่ โอ้ย มันแท้น้อ ยิ้ม เนาะ หัวใส่เขา บัดนี้เขาก็ซาลือไป ไผสิสู้ลาวเท่านั้น เฮ้ย เฮ็ดเวียก คือไฟไหม้ ว่าเด้ ดีใจ ขมุกขมุมอยู่หั่น ลงทุนลงแรง ลงกายลงใจใส่ ทุ่มเทใส่ ตายตอนนั้นพวกเจ้าสิไปไส รู้จักบ่ ระหว่างนรกกับเปรต เปรตกับนรกนั่น ขมุกขมุม มีแต่อยากได้ อยากดี อยากมี อยากเป็นแต่เจ้าของเอง บ่ได้โง่หัวมาเบิ่งทั้งธรรมะทั้งโลกเลย คือบ่โง่หัวขึ้นมาเบิ่งคำว่าอนิจจัง ทุกขัง อนัตตานั่นแหละ บ่ได้มีโอกาสที่ได้เห็นอริยสัจสี่ ทุกข์คือหยัง สาเหตุทุกข์มาจากไส หนทางดับทุกข์มีบ่ในตนเอง ทุกข์ดับ ดับแบบใด แม่นบ่ล่ะ ฉะนั้นแล้ว แต่ละมื้อแต่ละเว็นเนาะ ถ้าเป็นฮอดยามดำนาก็เก็บเห็ดแผดเห็ดหยังไปตั๊กแตนไป ไถนาไปก็เก็บหอยไปพร้อม เก็บปูไปนำ ปลาเห็นกูก็ค้อนทุบเอา อย่างบ่ทันก็มี ได้ใส่ของได้แล้วก็กินอยู่แต่เฮือนเจ้าของนั่นล่ะ จั่งซั้นแหละ ยามเกี่ยวข้าวก็เก็บแมงมันแหน่ เทิงขี้ถี่ขี้เหนียวอีก หาคือกินปลาไปในนาเจ้าของ ก็ถืกแล้วในนาเจ้าของ แต่ว่าโง่หัวขึ้นมาเบิ่งแหน่ ว่าเจ้าของนี่กำลังหลง แม่นบ่ซั่น แต่ละมื้อแต่ละเว็นตื่นขึ้นมาคิดหาแต่เงิน บัดนี้มันเป็นจั่งใดบัดนี้ บ่สมหวัง เศรษฐกิจพัง สิ่งที่ลงทุนไปเด้ โอ้ย ทุนก็บ่ได้คืน อิหยังก็บ่ได้คืน ได้เอาไร่เอานาเข้าไปยืมเงินมาถอนมาใช้หนี้ใช้สินไปเด้บัดนี้เนาะ จั่งซั้นแล้ว เลยว่าอกหักผิดหวัง แล้วก็โทษฟ้าโทษดินไปเด้บัดนี้ โทษผีสางนางไม้เทวดาฟ้าดินอินทร์พรหม มึงบ่มีตาบ่ กูคือบ่ไปหลอกไปปล้นไปจี้ไผ พุ้นติ ว่าเขาบ่มีตา ตั้งแต่เจ้าของหั่นบ่มี แม่นบ่ซั่น บ่มีตาปัญญา จั่งซั้นแหละ หลายอันหลายอย่าง แต่ละมื้อแต่ละเว็น สมัยใช้งัวใช้ควาย ไถไร่ไถนา ตีมันอยู่ว่าซั่น ให้มันเฮ็ดตามกิเลสตัณหาเจ้าของเนาะ บัดนี้ใช้รถเอาแม่ มันสิเก่งส่ำใด นี่แหละกรรมนำทัน จักบ่นี่ นี่แหละกรรมนำทันน่ะ บ่มีฮอดเงินสิซื้อน้ำมัน บัดนี้แล่นไปยืมพุ้น แล่นไปยืมพี้เนาะ อ่านการตลาด อ่านเอาแต่กำไรเด้ บ่ได้คิดว่าสิขาดทุน บ่มีไผคิดเนาะ นั่นแล้ว เศรษฐกิจมันพลิกผันแป๊บเดียวเท่านั้น แม่งบาด ค่าปุ๋ยดำหมื่นนี่ก็บ่ใช้เขาได้ งวดรถไถก็เป็นแสนบาดนี้ มันคันละล้านได้ดาวน์มาแล้วเนาะ จั่งซี้เด้ โอ้ย สารพัด แต่ละมื้อแต่ละเว็น โอ้ย บ่คิดพ้อ สุดท้ายก็หากินซ้ำตาย ถามหาปู่ย่าตายายของตัวเองแน่มั่ง ว่า ถามหาเบิ่งมั่ง ปู่กูไปไสน้อ บ่เคยคิดพ้อได้แนวหมู่นี้ บ่คิดถึงความตาย ย่ากูไปไสน้อ ตากับยาย ไปไงไง กูไปจั่งใดน้อ บ่คิดพ้อ ขนาดสมมุติว่าผู้อัน พอดีปู่ย่าตายายยังมีอยู่นั่น เกิดว่าเขาเจ้าเสียแล้วจั่งซี้ โอ้ย กูจักสิบ่แล้วไฮ่แล้วนาไปเด้ บ่ธรรมดาเด้ ยังบ่ได้สำนึกสำเนียกได้อันธรรมชาติ เกิดขึ้นต่อหน้าต่อตา ความจริงอริยสัจ เห็นบ่ล่ะ เกิดตายต่อหน้าต่อตา คนเกิด ไปผูกแขนเนาะ ไปผูกแขนอวยพร โอ้ ดีเนาะ ได้ลูกสาวสิได้ค่าดอง ถ้าได้ลูกชายบ่ปานใด สิเสียค่าดอง ไปเด้ อวยพรเด้ เป็นญาติตายอันนั้นนี่ โอ้ย มาตายยามนี้เด้ กูหังเร่งเฮ็ดไฮ่เฮ็ดสวน หังเร่งดำนาอยู่หั่น ไถนาไว้จั่งซั้นจั่งซี้ ดินแก่นเบิดกูนี่ ว่าไปเด้ จ่มไปเลยเด้ บ่ได้คิดพ้อเด้ว่าเจ้าของมันสิตายเนาะ แล้วหลงเงินหลงทอง หลงคำยกย่องสรรเสริญต่างๆ คิดพ้ออยู่บ่ เจ้าสิมียศถาบรรดาศักดิ์ยิ่งใหญ่เพียงใด เจ้าก็เอาไปนำบ่ได้ดอก เพราะสุดท้ายเจ้าก็เพียงแค่หากินชามตาย บ่มีบอกเพลงเอาหลอกเนาะ แท็กซี่มันยังแต่งโย่โย่อยู่เด้ นั่นแหละ เศรษฐีหมื่นล้าน เห็นบ่ เศรษฐีหมื่นล้าน เอาไปได้บ่ ก็บ่ได้ จั่งซั้นแหละ เข้าใจคำว่าหากินชามตายบ่ ไปก็ดี บ่ได้ฮู้เด้ว่าตายแล้วสิไปไสอันนี้ บ่ฮู้อีก คนเฮามัน ความ ตั้งแต่วันเกิดเจ้าของก็ยังบ่รู้เนาะ หลายคนยังเถียงเฮาอยู่เด้ ฮู้โพด ยังสิบ่ฮู้เด้ แต่เฮาจี้เข้าไป ไผบอก ยังบ่ทันยอมรับ ยังบ่เข้าใจอยู่เด้ ไผบอก เอ้า ก็พ่อกับแม่หั่นตั๊ว นะ ก็นั่นแหละที่ว่าเจ้าของฮู้ติ แต่พ่อแม่เจ้านี่เด้เป็นผู้บอก ว่าเจ้าเกิดวันนั้น วันที่เท่านี้ เดือนปีนั้นนี่ เห็นบ่จ๊ะ บางคนแม่ตายซ้ำ พยาบาลก็เป็นผู้เขียนปอกใส่แขนไว้ เห็นบ่ล่ะ จั่งฮู้ พยาบาลบอก ญาติบอก กูก็เชื่อตามนั้นแหละเนาะ นั่นแหละ เกิดมาก็เพราะความไม่รู้ ไม่รู้แม้กระทั่งวันเกิดตัวเอง สิไปรู้อิหยัง ฮอดมื้อตายเจ้าของ มันเป็นอนาคตเนาะ จั่งซั้นแหละ ถ้าบ่มีศีลมีธรรมเข้าไปปะปนในตัวเอง มันบ่รู้จักหยังดอกคน นั่นแหละ สัตว์โลกทั้งหลายเวียนว่ายตายเกิด ความอยากได้ดี มีอยากเป็น เรียกว่าตัณหาอุปาทานนั่นเอง โง่หัวขึ้นมาเบิ่งโลกเขามั้ง โง่หัวขึ้นมาลองระลึกนึกคืนหลังนะ ปู่ของปู่ไปไส แล้วปู่ไปไส ตัวเองก็สิบ่ไปเหมือนกันบ่ นั่นแหล้ว เคยสร้างอิหยังไว้ เป็นที่พึ่งไปในภายภาคหน้า บ่จักเนาะ บ่ฮู้จักเด้ เคยทำบุญ เคยทำทานบ่ เคยโทษนะ ก็ออกบุญนำเขาอยู่ เขามาหาเก็บเฮือนละ 300 บุญกฐิน เก็บกฐินเฮือนละ 300 ทั้งจ่มทั้งให้เขา อุ้ย เก็บไปแม่งหลายกระดอกกระเดีย กูบ่มีเงินอยู่ แม่นบ่ล่ะ ปีนี้เก็บ 500 เด้อ เฮาจ้างหมอลำใหญ่ สัตว์จ่มไป บัดนี้ว่าเจ้าของทำบุญเด้ บ่แม่นเลย จั่งซั้นแหละ ไปวัดไปวาเฉพาะวันพระ บางคนบ่เคยไปเลย บ่ธรรมดาเด้เรื่องจั่งซี้ บางคนบ่เคยไปเลย บ่ฮู้จักวันศีลวันพระ บ่จักอิหยัง ศีลวันโกนวันพระ บ่รู้ กูไปแต่ไฮ่แต่นากูอย่างเดียว แถมซ้ำสายตาเหลียวเบิ่งคนไปทำ ไปวัดไปวา โอ้ ฉันบ่จักหยังเนาะ สิไปกินหยัง พวกผู้หัวโล้น พวกมีแต่พวกขี้คร้าน พวกว่า พวกบ่มีทางไป พวกอันบ่มีปัญญา เขาว่าไปนี่เด้ ให้มึงหนักโลดปัญญามึง นั่นแหล้ว กินข้าวพานธูปเบิดละพวก จักว่าเรากินข้าวพานธูป บ่ได้กินเด้นั่นน่ะ สิ่งใดตัวเองบ่ได้กระทำไว้ เฮ็ดจั่งใดมันไปได้ บัดนี้สืบต่อกันมาโดยลูกโดยหลาน เวลาทำบุญหาพ่อหาแม่ หาปู่ตายายาย ก็เฮ็ดไปตามประเพณีนี่แหละ ตายมาก็ใส่กะโหลงไว้ หาพาข้าวแต่งนั่นนะ สูพ่อสูบ่ได้กิน แม่สูบ่ได้กินเนาะ ปู่ย่าตายาย อันใดมันดีมันงามก็เอามา ว่าเด้ บ่เคยมีหมากองุ่นจักเทื่อก็มีบาดนี้ บ่เคยมีหมากเงาะจักเทื่อก็มี แต่มาทางใด ไปซื้อในตลาดในเมืองโตจังหวัดพุ้นน่ะ ก็ไปเด้ เสร็จกู เนาะ ตาสิน บ่ได้กินหมากเงาะก็ได้กิน โอ้ หายากเลยได้หมากเงาะ หมากองุ่นได้กิน เสร็จกู ก็นำหากินเบิดในสี่ห้าหกหมู่บ้าน อีหลีนี่แหล้ว มันก็โมโหตายก็ไปกิน มันก็ปรุงตายกูก็ไปกิน บ้านใดก็ไปเด้ ย่างไปไกลได้เบิด มันก็หวาย เผาโคกของเสียกนำกัน ไปกินเบิดนี่ มันนั่งว่าไปกิน มันดังดีอยู่เด้ ก็ดังอยู่ ดังกินผี จั่งซั้นละ น้อยมังหัง นี่แหละ น้อยมังหัง บ้านคำแก้วเป็นบ้านใหญ่อยู่แล้ว ตายเอา ตายเอา พอดีเขาก็อิ่มหนีพี่มันอยู่แล้ว พอกับตาสินนี่แหล้ว คนย้านผี มีไปกล้าไปเนาะ กลางคืนมาก็ไปเคลียร์ พอนี่ทองก็เป็นยังไป มีทองมีอ่อน ไปเคลียร์เอาผู้เดียวเด้ เขาอยู่ตีนป่าอ้อย นั่นแหล้ว เคลียร์ไปเคลียร์มาอยู่ เขาเลี้ยงไก่ตี แล้ว ตอนนี้มิงมันน่ะ เคลียร์เบิด ปูนมันน้อยโพด แต่ว่ายางนี่ก็ไป หลายคนอยู่ดอก แต่ก็จื่อบ่ได้ปานใดนั่นล่ะ จื่อซื่อคนบ่ได้ปานใด เพราะว่าคนบ่มีบ้าน จักว่าไวยากรณ์คนบ่มีบ้าน พื้นดินบนโลกเนี่ย คือบ้านของข้า หลังคาก็คือท้องฟ้า เป็นเครื่องกางกั้น จักว่า ที่เกิดที่ตายไม่รู้ว่าจะไปเกิดหรือจะไปตาย เหลือที่ตายของข้ามีทุกที่ บนเม็ดดินนี่แหละ หลังคามุงให้เฮาก็คือท้องฟ้า ตายได้ทุกหม่อง อยู่กับตายเสมอกัน บ่มีความหมาย ความหมายคือ เฮาได้สร้างสิ่งที่มันเป็นประโยชน์ให้กับหมู่สัตว์โลกไว้หรือยังต่างหาก ชีวิตนี้ที่เหลืออยู่นั่นน่ะ พวกเจ้าหวงกำลังแพงกำลังไว้เฮ็ดหยัง เงินทองพวกเจ้าหวงไว้เฮ็ดหยัง หามาหยัง ก็บ่แม่นว่าให้เบิดเด้ บ่แม่นว่าสิว่าให้เบิดเด้ เข้าใจบ่ล่ะ มีแต่คนโง่เท่านั้นเด้ไปทานเบิด แต่ว่ามีพันหนึ่งก็ทานจักบาทหนึ่ง เด้อล่ะ มีแสนก็จัก 10 บาท มีล้านก็จักร้อยหนึ่งดอก ก็เฮ็ดไปจั่งซี้ แต่เฮ็ดด้วยใจบริสุทธิ์มันก็ไปของมันเองดอก นะ ว่าถามแต่ละคน คันว่าบุญแท้ๆ ที่ตัวเองเคยเฮ็ดมาแต่เกิดมานี่ มีจักครั้งหรือยัง บ่ได้นับ อย่าไปว่ามี เพราะว่าหลายๆ คนเวลาไปใส่บาตรก็ตาม หรือว่าไปตามที่มันเป็นประเพณีบุญข้าวสาก แม่นบ่ล่ะ หรือบุญพระเวส กฐิน ผ้าป่า บุญเดือนสาม เดือนสี่ บุญข้าวจี่ บุญหยังก็แล้วแต่ มันมีแต่พากันไปขอ เข้าใจบ่ล่ะ เลยบ่เป็นบุญจักอย่าง ต่อมาก็ว่า ทำบุญหาพ่อแม่ หาปู่ย่าตายาย แจกข้าวหา ทำก็บ่ถืกจักอันจักอย่างอีก ฆ่างัวฆ่าควาย จ้างหนังหมอลำ ว่าซั่น กินเหล้าเมายา สารพัด ก็เข้าใจว่าเจ้าของเฮ็ดเด้ บ่ได้ บ่มีจักเศษเลย นิดเดียวก็บ่มี แค่อายฝนหนึ่งสิร่วงลงคอก็บ่มีเด้อ นะครับ ถ้าบ่ฟัง บ่ตั้งใจ บ่ใคร่ครวญ บ่พิจารณาจริงๆ บ่รู้อีหลีเด้ เพราะฉะนั้นจึงว่าถ้าบ่มีบุญวาสนา บ่มีความสงบในจริงๆ วาสนาคือสิ่งที่ตัวเองสร้างขึ้นมา มันถึงความสงบ เพื่อสิเดินเข้าสู่คำว่าปัญญานี่ บ่รู้จริงๆ เด้ ที่เพิ่นว่าบ่มีวาสนา บ่พบเด้อพระพุทธศาสนา บ่พบเด้อนั่นน่ะ หนทางของผู้รู้ หนทางของผู้ตื่น หนทางของผู้เบิกบาน หนทางของผู้รู้จริง หนทางแห่งการดับทุกข์ บ่รู้จริงๆ เด้ นั่นแหละ หลายอย่างอยู่ดอกที่พวกเฮาบ่จักหยัง ถามเจ้าของนั่นน่ะ ไปทำบุญหม่องหั้นหม่องนี้ มีแต่เว้าคำว่าบุญ แต่บ่รู้จักบุญ บ่จักความรู้สึกบุญ แม่นบ่ล่ะ แล้วก็เฮาจั่งใช้คำว่าบุญคือความสงบเย็นภายในใจตัวเอง เป็นเครื่องต่อเติมเพื่อให้เกิดความรู้แจ้งเห็นจริงเรื่อง บุญเป็นที่มาแห่งปัญญา แล้วก็ล่ะ เพิ่นเว้าต่อกันว่าบุญกุศล กุศลกับปัญญานั่นแหละ เรียกว่าล่ะ เพิ่นเรียกว่าบุญกุศล เมื่อเฮาเกิดความสงบแล้ว เฮาจั่งสิเห็นความคิดเจ้าของว่ายึดหยังถือหยัง เมื่อเห็นแล้วก็เอิ้นว่ากุศลคือความฉลาด นั่นแหละ กุศลกับปัญญาก็นำกันนั่นแหละ เป็นเดียวกันนั่นแหละ บางทีบ่มีหยัง พากันไปวัดก็ไปเว้าพื้นการในวัดเนาะ เสียงถาดพาข้าวเป้งปางเป้งปาง พวกภิกษุนักบวชทั้งหลายก็เว้ากันแซวแซว จักเป็นหยัง บ่จักอีหลีเด้ บ่จักอีหลี ทุกคนเป็นมา คอยถ้าตำหนิกันผู้นั้นผู้นี้ อีนี่เอาอันนั้น อีนั่นเอาอันนี้ เนาะ บางพวกก็ไปสั่งยาคู เฮ็ดจั่งซั้นเฮ็ดจั่งซี้แหม มัม แม่นบ่ล่ะ มัมจั่งซั้นมาแหน่ มัมเอานี่มาแหน่ มัมเอาสาดมาปูนี่แหน่ เอาหมอนมาแหน่ บางหม่องก็มัมมั่ง หลวงพี่มั่ง เนาะ ยาคูมั่ง ซุมื้อครูบามั่ง แม่นบ่ล่ะ เอาอันนั้นมานี่แหน่ อันนี้มานี่แหน่ ไปใส่เขาเฉยเลย มาแล้ว บาดนี้พวกมอมแมมทั้งหลายก็ เวลากินข้าวก็บ่ฮู้จักหยังแหล้ว ขาไก่กูก็ดึงอยู่ปวดปวด ไปหยังลูกอ่อนได้แกกกักแกกกักเนาะ ซดน้ำก็โก้เก้ไป ซี้นแห้งก็ดึงอยู่มันฟงไปทางไม้ อุ๊ย เอาไม้แหน่ เอาไม้แหน่ มอมก็เลยหานี่ กินน้ำก็กินนำกัน กินขวดเดียวกันหรือกินแก้วเดียวกันก็มี กินได้ครึ่งหนึ่ง โอ้ย จั่งไว้จั่งน้อยนั่นน่ะ เอา เห็นบ่ล่ะ มันเป็นตาได้อยู่บ่ แนวซั่น ได้หยัง ได้ปัญญา นั่นแหละ แต่บ่ฟังบ่ตั้งใจจริงๆ บ่รู้เด้อ หากสิเว้าง่าย ทำก็ทำไปตามประเพณี ขอก็ขอตะพึดตะพือโดยบ่รู้จักหยังเนาะ หลายอย่างที่พวกเฮาบ่เข้าใจ และต้องมาฟังแบบนี้ พวกเจ้าสิเข้าใจ อยู่นี่บ่ได้มีเสียงเด้ แต่อุ้มอิ่มอุ้มอิ่มแน่นี่ ขนาดกระซิบก็ได้ยินเด้ อ้ายอย่าเอาไปเด้บาดนี้ ถ้าบ่เคารพธรรมจะมา เข้าใจบ่ล่ะ มันมีค่าสูงสุด มีค่ากว่าพวกเจ้าอีก เข้าใจบ่ล่ะ แล้วฉะนั้นจึงให้ตั้งใจฟัง บ่ให้คุยกัน บ่ให้ปาก บ่ให้เว้า ให้เบิ่งหยังเอา ให้เบิ่งลมหายใจเจ้าของ ให้เบิ่งความคิดเจ้าของ ให้สังเกตเจ้าของ สังเกตความคิดนึกเจ้าของ ว่าอยู่กับลมบ่ นั่นแหละ พวกมาใหม่จั่งซี้ ก็เบิ่งคนเก่าตั๋ว เขาคือเป็นก้มไผก้มมันอยู่ เขาเครียดซังเหมือนกันเนาะ แล้วก็ก้ม ถึงหมู่พระเฮาก็ก้มไผก้มมันอยู่เด้ล่ะ บ่ได้ให้เว้ากันเด้ เว้ากันอะไร ลงไปเว้าข้างล่างเอาเด้ ว้าย ว่าตื่นเลย โทรศัพท์มันก็ให้ปิด มันสิสำคัญแม่งหยังกะด้อโลดเด้ บ่ได้เกี่ยวกับเฒ่าบ่เฒ่า ภาษาเด็กน้อยบ่จักเกิดซ้ำเนาะ แต่เวลาเฮาได้ก็สัตว์เด้ เรียกว่า คือให้มีทางเลือกอยู่ เป็นงัวก็ได้ เป็นควายก็ได้ เป็นหมาก็ดี มันจักเห่าคืนเนาะ มันก็เลยว่าเป็นหมาก็ได้ แล้วแต่สิเป็นเด้ เป็นสัตว์นรกก็ไป เป็นเปรตก็เป็น แล้วแต่ แต่ว่าไอ้เหี้ยเนาะ มันจำกัดโพด คือให้เลือกแหน่ เลือกเอาหลายๆ อย่างแหน่ หากินไปกินคาบเน่าหลาย จั่งบอกว่าแต่ละคนตั้งใจฟังหยังก็ดี พอใจบ่พอใจพวกเจ้าก็ได้คนละแบบละอย่างอยู่เด้ บางคนก็ได้ความเข้าใจกระจ่างแจ้ง เพราะตั้งใจฟัง บางคนก็บ่พอใจ แต่ว่าได้ความอดทนเด้ มีความอดทน และมีความเพียรพยายาม บ่ได้อย่างหนึ่งก็ได้อย่างหนึ่ง เรียกว่าละบาด กายนี่อดทน บัดนี้มันก็ได้หัวใจพร้อมตั๊ว มันข่มไว้แหม เฮ้ย ยามใดสิเซา แต่ก็เอาอยู่หั่นแหละ ก็นั่งอยู่หั่นแหละ ฟังดูเข้า ดูเข้า ก็เกิดความเข้าใจเอง ดูเข้า ดูเข้า การนั่งก็เลยเคยชิน ก็เลยชิน นั่ง เนี่ย กูบ่สงบดอก แต่ว่ากูก็ได้ความพยายามข่มใจเจ้าของ สิบ่ฝืน สิบ่ลุก อยากว่าล่ะ ข่มอยู่หั่น นั่นแหละ มันก็ได้ไปหลายๆ อย่างแบบนั้น คำว่าได้ก็ดี ด้วยความอดทน ด้วยความเพียร ด้วยความพยายามอยู่ นั่นแหละ บารมีก็บ่สมบูรณ์ มันก็บ่ไปได้ดอก สิบอกให้ มันต้องสมบูรณ์ ทานสมบูรณ์ด้วยไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน ศีลสมบูรณ์ด้วยไม่มีจิตคิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์นั่นเอง เนกขัมมะก็คือการข่มจิตสังเกตใจของเจ้าของเอง ปัญญารอบรู้ในกองสังขารตามความเป็นจริง รอบรู้และรู้ให้รอบ จากเวลารู้รอบ รู้รอบยังรู้อริยสัจสี่ ปัญญา รู้ทุกข์ อ๋อ ทุกข์แบบนี้ เหตุแห่งทุกข์ ทุกข์เพราะว่ายึดกาย ทุกข์เพราะบ่ได้ดังใจ เพราะยึดผู้อื่นพร้อม สาเหตุทุกข์คือตัวกูเองนะ มันก็เห็นฮู้ตั๊ว หนทางดับทุกข์ก็ฮู้ ทุกข์ดับไปแบบนี้ คำว่าลมหายใจมันดับดอก จักว่าล่ะ คือกับลมบ่คิดถึงหม่องใดมันดับดอก แล้ว ทาน ศีล เนกขัมมะ ปัญญา วิริยะ มีความเพียร วิริยะกับขันติคู่กันเลยบัด ต่อด้วยขันติ คืออดทน มีความเพียรอยู่นี่แหละ เพียรหยังแบบปวดขา กูก็ปวดอยู่นี่แหละ เรียกว่าล่ะ ก็อดเอา แน่ มันก็ต่อกันเอง ซั่นแหละ แต่ว่าอดก็พลิกคิงเอาตั๊วเนาะ นั่งไปนั่งมามันสิทนขึ้น ทนขึ้นดอกเว้ย นั่นแหละ วิริยะ ขันติ สัจจะ มีความจริงใจกับเจ้าของ ตั้งใจมุ่งมั่น แล้วก็ได้รู้ความจริงหลายอย่าง แล้วก็คำว่าสัจจัง เมื่อรู้ความจริงแล้วตัวเองเลยเกิดกลายเป็นคนที่พูดแต่ความจริง มันก็ค่อยพูดความจริงไปเรื่อยอะ อธิษฐานะ ตั้งใจมุ่งมั่นสู่จุดหมาย เมื่อรู้แล้ว นี่ทุกข์ นี่เหตุทุกข์ นี่วิธีดับทุกข์ ตั้งใจมุ่งมั่นสู่จุดหมายเดียว กูต้องนิพพาน เข้าใจบ่ล่ะ เมตตาก็เกิดขึ้นมาเองดอกบัดนี้ เพราะว่าเฮาฟังอริยสัจแล้ว เฮาเข้าใจแล้ว เฮาฮู้สัจจะในตัวเองพร้อม ในผู้อื่น ในเรื่องของโลกพร้อม เมตตาก็เลยเกิดว่า ถ้าเฮารักตัวเองจริงๆ แล้วเราก็ เราจะต้องไม่ทำร้ายผู้อื่นนะ เพราะการทำร้ายผู้อื่นก็คือการทำลายตัวเองนะ มันก็เป็นเมตตาของมัน ผู้ใดก็ปรารถนาความสุขนะ ผู้ใดก็บ่อยากให้เบียดเบียน ฉะนั้นกูก็บ่ไปเบียดเบียนผู้อื่น เข้าใจบ่ล่ะ จั่งซั้นแหละ แล้วมันก็สุดท้ายก็วางจิตเป็นกลาง เป็นอุเบกขา แล้วจั่งว่าหลายๆ อย่างบ่แม่นว่าสิเอาแต่อย่างใดอย่างหนึ่ง จึงเรียกว่ามันเป็นเครื่องประกอบกัน เป็นกองหนุน เป็นเครื่องหนุน เป็นเครื่องส่ง ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐานะ เมตตา และอุเบกขา ถึงที่สุดคืออุเบกขานะ รู้สิ่งที่ควรและไม่ควร เข้าใจบ่ล่ะ แล้วก็วางจิต แม้ความจริงก็วาง แม้ความไม่จริงก็วาง วันนี้อยู่ธรรมดาว่ะ คือผู้ปฏิบัติทั้งหลาย บัดนี้เข้าสู่ความรู้ภายใน เฮาไปรู้เห็นสวรรค์นรก เฮาก็รู้เห็นจริงโดยเฮาเอง แต่ว่ารู้แล้วไม่ยึด ไม่นำมาเป็นเครื่องยืนยันตัดสิน เข้าใจบ่นี่ คือบอกว่าเฮาบ่ไปยืนยันตัดสินกับไผเด้อ ให้พวกเจ้าเขาไปรู้ ถ้าเฮาไปยืนยันตัดสิน เขาจะเอาความเชื่อที่เรายืนยันตัดสินไปเถียงกัน บุคคลผู้นั้นต้องปฏิบัติรู้เห็นด้วยตนเอง ถ้ารู้เห็นด้วยตนเองแล้ว บ่แม่นว่าให้เชื่อหรือไม่เชื่อเด้ เจ้าสิยึดหรือไม่ยึดต่างหาก เข้าใจบ่ล่ะวะ พี่ได้เอาฮอดพี่พุ้นเด้ จริงบ่ อันนั้นมันแม่นบ่ จริงบ่ แต่ของต้องตัดสินใจเอาเอง เห็นบ่ล่ะ เพียงบางที่เฮาก็เว้าสภาวะของเฮาเอง ก็ปรากฏการณ์ที่เฮาไปรู้ไปเห็นเองให้แก่ฟังซื่อๆ เด้ อย่าเพิ่งเชื่อ คนเชื่อคือคนโง่ เห็นบ่ล่ะ มันก็ง่ายดิ เด้ เห็นบ่ล่ะ ความเชื่อกับความจริงคนละอย่างเลย กูบ่เชื่อ เห็นบ่นี่ แต่ว่าก็บ่ได้ต่อต้านใด บัก กูต้องลองเบิ่ง เฮาก็เฮ็ดไปของเฮา บัดนี้ไปเห็นตรงนั้น ตรงที่เพิ่นว่า เชื่อบ่เชื่อก็ช่างเจ้าติ แม่นบ่ล่ะ บาดนี้ เชื่อหรือบ่เชื่อก็ช่างเด้อ อ้าว มันเป็นคือเพิ่นว่าอีหลี สิมาถามข้อยหยัง จริงบ่ เจ้าของเป็นผู้ไปรู้ไปเห็นอีหลี ก็ยังว่า เฮาบ่ยืนการตัดสินกับไผว่าจริงหรือไม่จริง จริงก็ว่าจริง บ่จริงก็ว่าบ่จริง พวกเจ้ารู้เอาเองแล้ว เชื่อบ่เชื่อก็ช่างตัวมันหั่นแหม แม่นบ่ล่ะ แต่เมื่อเจ้าของเข้าไปถึงหม่องหั่นมันแล้ว คือคนพยายามสิเว้าเรื่องความว่าง มันเว้าบ่ได้ดอก ของมันว่าง แต่ว่าเขาอุปมาอุปไมยซื่อๆ เลยเอาคำอุปมาอุปไมยมาเถียงกันเลย ผู้เข้าไปถึงแล้ว มันบ่ได้มีความเชื่อเด้ จักว่า เพราะมันเห็นแล้ว จริงเขาก็บ่ยืนยันได้บาดนี้นะ ขนาดนั้นเด้ สิภาษาหยังมาถาม เขาว่าผู้นั้นเป็นพระอรหันต์แม่นอยู่บ่ โอ้ย กูสิฮู้ กูบ่ฮู้จัก แม่นบ่ล่ะ จั่งซั้นแล้ว สิให้เฮามาทำนายทายทักอีหยัง กูก็บ่จักแล้ว กูก็บ่เคยเป็น มันก็แล้วตั๊วเนาะ จักมันเป็นจั่งใด พระอรหันต์ กูบ่จักสูแล้วแหละ กูบ่เป็นหยังเด้ว่ะ ก็ยังว่าอยู่ นั่นแหละ หลายอย่างเด้อในองค์ประกอบ บ่แม่นแต่อย่างเดียว ทาน บ่ว่าสิอาหาร การรักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย และกำลังแรงกายของตน ตลอดทั้งการทุ่มเทจิตใจ เพื่อหยัง เพื่อปล่อยวาง หรือสิทุ่มเทจิตใจเพื่อพระพุทธศาสนาก็ว่า เข้าใจบ่ล่ะ รับใช้ธรรมส่งต่อธรรม ก็ต้องอาศัยในพุทธศาสนา มันบ่ธรรมดาเด้นี่ ทานของภายนอก อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ นี่เรียกว่าทาน โดยไม่หวังสิ่งใดตอบแทน อีกอย่างหนึ่ง ต่อมาทานกำลังแรงกาย ตลอดทั้งเลือดเนื้อแห่งตน นี่เห็นว่าทานเป็นอุปปารมีทานครับ แล้วก็ทุ่มเททั้งชีวิตจิตใจให้กับพุทธศาสนา นี่เป็นทานสามบ่ แล้วพูดอะไรก็ให้เป็นประโยชน์ต่อพุทธศาสนา ต่อประโยชน์ผู้อื่น พูดก็พูดแต่ความเป็นจริงนี่ นั่นล่ะ นั่นแหล้ว มันแม่นแค่นั้นเด้อ แต่ทานยังบ่รู้จักว่า บุญอันเกิดจากการให้ทาน ทานจั่งใดให้ถึงพระนิพพานบ่นี่ เฮาก็บอกอยู่ย้ำๆอยู่ตลอด บ่หวังผลในทาน บ่มีจิตผูกพันนำผลของทาน บ่มุ่งการสั่งสม บ่มีจิตความอยากได้ดีมีเป็นหยัง ทานด้วยจิตอุเบกขา จิตไม่มีที่ตั้งในทาน หมายหยัง สาธุเด้อ ให้ผู้ข้าร่ำรวย นั่นมันไปตั้งไว้รวยแล้ว ให้ถูกหวย นั่นมันไปตั้งไว้แล้ว พุ้นมันไปตั้งฮอดว่าอยากได้บ้านหลังใหม่ อยากใช้หนี้ให้เบิด ว่าล่ะ อันนี้เสยไปเลย บัดนี้จิตผูกพันบ่ตั้งหวัง นั่น บัดของภายใน บัดนี้ อันนี้คือทานของภายนอกไปแล้ว ทานของกลางๆ ก็คือทานกำลังแรงกายเฮาเอง เพิ่นเอิ้นว่าอุปปารมีทาน คนทานเลือดมันก็เป็นอุปปารมี แต่ที่เฮาเห็นส่วนหนึ่งก็คือ ตัวนั้นบ่ได้ กำลังกายบ่มีบ่ ตัดหญ้าบ่เป็นบ่ คือบ่อยากปอดน่ะ จั่งซั้นตั๊ว แล้วก็ทุ่มเทเบิดจิตใจ เห็นบ่ล่ะ วัตถุภายนอกเขาก็มี ระหว่างกลางการใช้กำลังเขาก็มี ระหว่างสุดท้ายแล้วคือทานบ่หยุด บ่ว่าสิเป็นทานวัตถุสิ่งของ บ่ว่าสิเป็นทานกำลังแรงกาย แล้วก็ทุ่มเบิดจิตใจ ทานเบิดฮอดใจนั่นตั๊ว นั่นแหล้ว มันก็ถึงกันตั๊ว มันยากอิหยังเนาะ อันไปคาดหวังอิหยังอยู่หั่น คนบ่ฟังธรรม คนบ่ฟังการแสดงธรรมเหล่านี้ บ่เข้าใจ เพราะว่าส่วนมากน่ะ อยากได้หยัง ปรารถนาหยัง ปรารถนาเอาเด้อ ขอเอาเด้อ อธิษฐานเอาเด้อ แม่นบ่ล่ะ มีแต่กองกิเลสเต็มๆ อยู่ กองกิเลสทับหัวอยู่เด้นั่นน่ะ แม่นว่าซั่น เพราะคนมันอยากได้หยัง อยากได้ความร่ำรวย แม่นบ่ อยากได้อำนาจ ถ้าร่ำรวยแล้วคือมันสิมีอำนาจ ในความหมายเขา จั่งซั้นล่ะ อยากได้ยศถาบรรดาศักดิ์ อยากได้อำนาจ มั่งมียศถา นั่นแหละ เศรษฐีก็ว่าไป ถูกสั่งสอนมาแต่จั่งซั้น คนก็เลยไปหลงแนวจั่งซั้น เลยเป็นคนอยู่เพราะส่ำนั้น วุ่นกันอยู่เพราะส่ำนั้น คนนี่แปลว่าวุ่นวายเด้ คณะนี่แปลว่าหมู่ แปลว่ามาก ถ้าหมู่ก็มากแล้วก็วุ่นวายซั่นตั่ว เห็นบ่ซั่น มนุษย์ยังพอคุยกันได้ แต่ว่าคนนี่วุ่นวาย จั่งซั้นตั่ว มณะ มนุษย์ หมายถึงมนุษย์ ผู้ยกจิตใจให้สูงได้ ผู้ฝึกตนได้ จั่งซั้น ว่าปฏิบัติธรรม ปฏิบัติธรรมก็บ่แม่นว่าสิอันนี้ บัดนี้หมู่คณะภิกษุสงฆ์แนะนำกันด้วยจิตใจบริสุทธิ์ เข้าใจบ่ เขาบ่ทันได้รู้จักหยัง แนะนำด้วยคำปิยวาจา คำอ่อนโยน คำสุภาพ แนะออกจากใจ แนะออกจาก ตะกี้กูก็บ่รู้คือกัน กูเหลือโตน กูย้านผิด ก็เลยต้องแนะแบบนี้เด้อ แบบนี้เด้อ ครูบา แบบนี้เด้อ หม่อม ก็ว่าไป หลวงพี่ ก็ว่าไป หลวงตา หลวงปู่ ก็ว่าไป ว่าได้ก็ว่าไป อันนี้เฮ็ดจั่งซี้ อันนี้เฮ็ดจั่งซี้ ออกจากความจริงใจ อยากบริสุทธิ์ใจ ออกโดยสัจจะ คือความจริงใจของเจ้าของเอง ความจริงของเจ้าของเอง บางคนมันบ่แม่นแนวนั้นเด้ เอ้ย มันผ่าก็บ่เป็น เนาะ แต่ของบวชใหม่ๆ นั่นน่ะ ก็หัดเอาตูมตามยามตั่ว ก็เอาสิ่งที่ตัวเองเป็นนี่แนะนำเขา เฮ็ดแบบนี้แหม เฮ็ดแบบนี้แหม พันแบบนี้ แบบนี้ แบบนี้ คิดแบบนี้ ก็ว่าไป ก็ท่าทาง เฮ็ดให้เบิ่งเลย แล้วก็เฮ็ดให้พร้อม เฮ็ดด้วยความจริงใจเด้ จั่งซั้นล่ะ อันนั้นก็บ่เป็น อันนี้ก็บ่เป็น จะไปว่า ถ้าเป็นมันสิมาบวชมันก็ตายแล้วตั่ว ปานนั้น แต่มันเป็นอรหันต์ จั่งซั้นตั่ว ทุกคนมันฝึกได้ ฉะนั้นจึงบอก ทุกคนนี่ดูแลซึ่งกันและกันดุจดังว่าแขนขาอวัยวะของตน แต่บ่ล่ะ บ่แม่นสิเว้ากระแทกแดกดันว่าเขาบ่เป็น บางคนตักเตือนบ่ได้ เห็นบ่ เขาก็ยังพยายามเด้ ที่สิ คนที่มีความจริงใจอยู่แล้ว พยายามสิตักเตือนแล้วตักเตือนอีกเนาะ พยายามสิหากุศโลบายต่างๆ แต่มันแข็งกระด้างหลาย มันปะทะปรมะหลาย ก็ต้องสละทิ้งแหละ เห็นไหมล่ะ ต้องสละออก คือบ่สอน เพิ่นเอิ้นว่าประหารหรือฆ่าให้ตาย เพิ่นบ่สอนเด้พวกนี้ คือพวกนายฝึกม้านี่แหละ เพิ่นก็ถามคนฝึกม้า ถ้าม้าตัวนั้นฝึกยาก ฝึกบ่ได้ก็ต้องฆ่าทิ้ง บ่แม่นว่าไปปาดคอได้ฆ่าทิ้งมัน คือบ่สอน ต้องปล่อยทิ้งไปเลย นั่นแหล้ว นายกระจอก คนขายกระแจกกระแจกนั่นนะ นายกระจอกฝึกม้า แต่ว่าม้าตัวนั้นมันก็สอนง่าย จับม้าป่ามาได้แล้ว มาอยู่บ่กี่มื้อ อาทิตย์หนึ่ง คุ้นชินกับคนแล้ว นายกระจอก นายขาแย่ง มันเป็นขาจังซี้ไง คือเอาตีนอีจกย่างไหม กระแจกกระแจก ม้ามันก็เข้าใจว่าให้มันย่าง มันก็ย่างนำตั๊ว แต่ว่าพอโพธิสัตว์เฮาเล็งเบิ่งแล้ว โอ้ นาย ม้าตัวนี้แสดงว่าเป็นม้าฝึกได้ง่าย ม้าฝึกง่าย เพิ่นก็เลยเอานายฝึกม้านั่น หมายถึงคนฝึกม้าผู้ชำนาญ ก็เลยว่า ต่อไปนี้นายขาแย่งนี่บ่ต้องมา นายกระจอก บ่ต้องมาเด้อ ให้เจ้าไปเกี่ยวหญ้าเอา เพราะว่าม้าตัวมันฝึกง่าย มันเฮ็ดนำ กระยักกระยักนำไง พุทธเจ้าเฮาสมัยพระพุทธเจ้า โพธิสัตว์ก็เลยถามนายฝึกม้าว่า ม้าประเภทนี้เป็นแบบนี้แบบนี้ มันฝึกง่าย มันเข้าใจว่าคนกระจอกนั่นน่ะ ย่างแบบนั้น ม้าให้เดินตามแบบนั้น มันก็เลยเฮ็ดนำ อ๋อ ถ้าม้าฝึกยากเลยเฮ็ดจั่งใด ถ้าฝึกแล้วในเดือนหนึ่ง หรืออันบ่อาจสามารถที่ฝึกได้ก็ประหารหรือฆ่าทิ้ง บ่ได้แปลว่าตัดคอ คือต้องปล่อยออกไป ปล่อยออกไปตามป่าตามธรรมชาติของมัน ถ้าเป็นตัวเมียก็ให้มันไปเซิง มันก็ได้ลูก ถ้าเป็นตัวผู้ก็มันไปเซิงคือกันนั่นแหละ เข้าใจบ่ล่ะ เขาบ่ได้ฆ่า ในความหมายบ่แม่นว่าไปตัดคอถิ่ม มันก็ผลิตลูกตัวใหม่ออกมา เกิดว่าลูกมันดีกว่านี้ ม้าอาชาไนยเกิดจากลามันเด้ ม้ากับลาก็เซิงกันเด้ เข้าใจบ่ล่ะ นั่นแหล้ว ม้าอาชาไนยมันมีค่าเด้เนาะ แต่ว่าแม่ของม้ามันเป็นลา เข้าใจบ่ล่ะ ซั่นแหล้ว เหมือนกันกับพระมโหสถ พระมโหสถคือ เวลาพระเจ้าวิเทหราชเชิญให้เข้าวัง ตามธรรมดาพวกนักปราชญ์ทั้งสี่ที่เขามีอยู่แล้ว ตลอดทั้งกษัตริย์ เพิ่นจะเอา ก็คือคนนั้น เขาสิเอาพ่อขึ้นไปนั่งในบัลลังก์สูงนั่นแหละว่า แต่เพิ่นเฮ็ดแปลกหมู่เด้ เพิ่นบ่เอาพ่อขึ้นไปเด้ พ่อเพิ่นก็เฒ่าแล้วเนาะ เด้ เพิ่นน่ะขึ้นบัลลังก์แทน แต่ว่าเพิ่นให้พ่อเพิ่นนั่งอยู่ทางต่ำ แล้วก็มีลาตัวหนึ่งห่อสาดไว้อีกต่างหากเด้ บ่ธรรมดาเด้ เพิ่นเฮ็ดน่ะ แปลกประหลาดกว่าหมู่อยู่เด้ คนมีปัญญาเฮ็ดหยังบ่คือหมู่ดอก จั่งซั้นแหล้ว บัดนี้พวกนักปราชญ์ทั้งสี่นั่นน่ะ หัวเราะ นี่บอกคนมีปัญญา คนอกตัญญูตัวนี้ คนแบบนี้มีตัวหนึ่ง ก็แต่ว่าระหว่างพ่อกับลูก ผู้ใดมีความสามารถกว่ากัน เอ้า สิเชิญมาก็เชิญพระมโหสถมา ก็ว่ามีปัญญาก็ต้องนั่งขึ้น สมควรกับปัญญาตัวซั่น ถ้าซั่นก็เอาพ่อผู้ข้าไปซะว่าซั่น โอ้ย เขาก็บ่เอาแล้วเนาะ เขาก็เชิญเจ้าของอยู่แหม นั่นแหล้ว แต่ว่าอกตัญญูนี่บ่แม่นอกตัญญู แต่ว่าให้พวกเจ้าเรียนรู้ตามความจริงแหน่ อย่าถือแต่หลักการและรูปแบบมันหลาย พ่อเพิ่นก็ฮักสุดชีวิตเพิ่นอยู่แล้วแม่นบ่ล่ะ บัดนี้เพิ่นก็เลยถามว่า ม้าอาชาไนยนั่น ม้าอาชาไนยที่กษัตริย์เลี้ยงไว้ขี่อยู่นั่นน่ะ มีราคาเท่าไหร่ โอ้ แสนกหาปณะ แล้วแม่ของม้าอาชาไนยคือหยัง ลา แม่ก็คือบ่ยกแม่มันขึ้นมาเลี้ยงให้ดี หรือเอาไปรบ นี่เพิ่นเฮ็ดอีหยังแปลกหมู่เด้ อีพ่อใหญ่อันนี้ อีพ่อใหญ่มโหสถนี่ คือหมู่เด้ ก็ซั่นพวกท่านก็เนรคุณตัว ซั่นสอนให้ม้าอาชาไนยเนรคุณตัว พวกท่านคือบ่เอาแม่มันมา แม่ของมันม้าอาชาไนยตัวนั้น มายกขึ้นสู่ที่สูงไว้ หิ้งไว้ อันนี้คือปล่อยมันไปแค่นั้นเอง นั่นแหละ มันแปลกบ่ล่ะ ปัญญาเพิ่นบ่ได้คือหมู่เด้ เพราะว่าเพิ่นบ่คือหมู่ เพิ่นมีปัญญาเว้ย แล้วจั่งว่า เพิ่นก็เลย มันยังอัน เอาขังไว้กุกลุกกุกลุกไว้ ห่อไว้ในสาด เอาสาดบังไว้นะ ลา ถ้าพ่อผู้ข้ามีค่ากว่าท่าน ก็เอาพ่อผู้ข้าซะ เข้าใจบ่ล่ะ เอาพ่อผู้ข้าไปซะ ส่วนถ้าเข้าใจว่าอันเป็นเนรคุณที่ยกแม่หรือยกขึ้นสู่ที่สูง ก็เอาลาไป ผู้ข้าสิขอม้าอาชาไนย แน่ เพิ่นเฮ็ดอิหยังแปลกประหลาดกว่าหมู่เลย แล้วกษัตริย์มันก็ดีใจเด้ โอ้ แม่นความมันนี่เนาะ ว่าเด้ ก็เลยเอาไปเป็นลูกบุญธรรม แปลกประหลาดนี่เด้ ไผสิไปกล้าว่าแนวนั้นเนาะ ให้พ่อนั่งหม่องต่ำ แต่ขอคันนั่งหม่องสูง เอาเถอะว่าอันนั้นนี่ก็เอาพ่อผู้ข้าไป ถ้าว่าม้าอาชาไนยมันเป็นลูกลา ก็ซั่นก็เอาลาไป แม่นบ่ซั่น เอาแม่มันไป แต่พวกเจ้ากตัญญูนะ ทุกอย่างมันปรับใส่ความหมายเพิ่น ต้อง ความกตัญญูก็อย่างหนึ่ง เพิ่นว่านั่นนะ พวกเจ้าไปหายกย่อง เอาเฉพาะบุคคลที่เก่งเท่านั้น เห็นบ่ล่ะ บัดนี้เพิ่นต้องการเชิดชูพ่อเพิ่นนำเด้ บ่แม่นเพิ่นเว้าถิ่มๆ จั่งซั้นเด้ บัดนี้ ถ้าไม่มีมารดา ถ้าไม่มีบิดา ตัวของข้าพเจ้าก็เกิดขึ้นมาบ่ได้ ขึ้นชื่อว่าความกตัญญูสุดหัวใจนี่ แม้แต่พระองค์เอง ผู้ข้าก็บ่มอบชีวิตให้เด้ ว่าซั่น พุ้นน่ะ ตัวไผสิกล้าเว้ากับกษัตริย์เนาะ เพิ่นเว้าแหม ผู้มีคุณอันสูงสุดคือมารดาและบิดาของ ของข้าพเจ้าไปเลยล่ะ ว่าล่ะ มันเป็นจั่งซั้นเด้ เพิ่นบ่เป็นคือหมู่เด้ เพราะเพิ่นเกิดมากับผู้หญิง แต่ก็ล่ะ เพิ่นเฮ็ดหยังแปลกๆ หมู่ดอก อย่างพญาเหยี่ยว มื้อหนึ่งเขาได้เนื้อมาหมู่เด็กน้อย ได้ กำลังสิพากันหาแนวมากองฟืนมาดังไฟ สิพากันปิ้ง พากันปิ้งกิน รถแม่งนี่ซูนกูดูได้ ตีปากเพิ่น สิพากันปิ้งกิน เหยี่ยวก็เลยมาจิกคาบเอาเนื้อบินขึ้นไป หลายคนแล่นแหงนหน้าขึ้นเทิงฟ้า ก็สิไล่เหยี่ยวไปไงว่าล่ะ ไล่เบิ่งเลย ไปตำพุ้นตำพี้ ล้มตำส้นกันเองมั่ง แต่เพิ่นบ่คือหมู่เด้ เพิ่นสิก้มหน้าลงดิน เพิ่นสิเบิ่งเงามัน เรียกว่า นั่นแหละ วิธีเฮ็ดให้เหยี่ยวตกใจ จาก บ้านเฮาเอิ้นจาก เพราะบ้านนอกบ่มีการศึกษานี่ เข้าใจบ่ จาก แปลว่าทำให้ตกใจ จาก เพิ่นน่ะ เรียกว่า เพิ่นสิเล็งเบิ่งการบินของมัน บินเซินไปเลย เพิ่นสิไปลัด เพิ่นสิแล่นก้มไปนำนี่เด้ ทาง เพิ่นก็บ่ล้ม แต่ว่าเพิ่นก็เห็น พอดีไปเหยียบใส่กับเงาของเหยี่ยวปุ๊บ แล้วจั่งแหงนหน้าตบมือทีเดียว ทางนั้นตกใจเลย มันซื่อไปนำเงา กระแสเสียงน่ะ ตกใจก็วาก วากมันก็คาบเนื้อแม่นบ่ มันก็ตกลงมาตั๊ว แถมซ้ำเพิ่นรับเอาได้สบายอีก บ่ให้ตกลงดินเลย ซั่นแหละ ปรับใช้มันก็ดี อุ๊ย จักสิเว้าไปหยัง ก็เว้าแนวนั้นสิเนาะ แต่ว่ามักอยู่แนวนั้นสิ แต่ว่านิทาน ว่าซั่น คือนิทานตาสินหำย่าง นิทานจบซ้ำ เอา สมาทาน